తుగ్లక్ పరిపాలనని మరిపించే విధంగా నిర్ణయాలు తీసుకుంటూ అనేక రకాల నిర్ణయాలని రాష్ట్రంలో ఉన్నటువంటి హైకోర్టు తప్పుపట్టినప్పటికీ తప్పుడు నిర్ణయాలతో తప్పుడు ఆలోచనలతో ప్రజల జీవితాలతో అపహాస్యం చేసేటువంటి కార్యక్రమాన్ని కొనసాగిస్తున్నటువంటి విధానాన్ని తప్పుపడుతూ ఈరోజు కొత్తగా రాష్ట్ర ప్రభుత్వం అధికార వైఎస్ఆర్సీపీ పార్టీ ముఖ్యమంత్రి గారు 117 జీవోని కొత్తగా రాష్ట్రంలో ప్రవేశపెట్టి కోవూరు నియోజకవర్గంలో సుమారుగా 65 స్కూల్స్ తొలగించేటువంటి కార్యక్రమం చేశారు. వీటిల్లో వెడలూరు మండలంలో 11 స్కూళ్లు తొలగించారు. వడలూరు మండలంలో 15 స్కూళ్లు తొలగించారు. ఉచ్చిరెడ్డిపాలెం మండలంలో 10 స్కూళ్లు తొలగించారు. కోవూరు మండలంలో 10 స్కూళ్లు తొలగించారు. అదేవిధంగా ఇందుకూరుపేట మండలంలో 17 స్కూళ్లు. ఇవి మొత్తం కూడా కలిపితే 65 స్కూల్స్ తొలగించి అక్కడ చదువుకునేటువంటి విద్యార్థుల భవిష్యత్తుని అంధకారం చేసి వాళ్ళని తీసుకెళ్లి 3, 4, 5 తరగతులు రద్దు చేసి పై స్కూల్స్ కు పోయి 3 కిలోమీటర్ల దూరం పోయి చదువుకోవాలా అని ప్రత్యేక నిబంధనలు పెట్టి వీళ్ళు ప్రపంచ బ్యాంకులతోనే టైఅప్ అయిపోయి రుణాలు తీసుకున్న దాని ఈరోజు కోవూరు నియోజకవర్గ తెలుగుదేశం పార్టీ కార్యాలయంలో మండల పార్టీ అధ్యక్షులు ఇంతా మల్లారెడ్డి గారు, అదేవిధంగా రాష్ట్ర తెలుగుదేశం పార్టీ ఎస్సీ విభాగం నాయకులు అందరూ, జిల్లా అధికార ప్రతినిధి కేశవన్ గారు, ఎస్ఎస్ఎల్ నియోజకవర్గ అధ్యక్షులు సుధాకర్ గారు, జిల్లా బీసీసీఎల్ కార్యదర్శి నారాయణ గారు, అదేవిధంగా నియోజకవర్గ తెలుగు యువత అధ్యక్షులు విజయ్ కుమార్ గారు, అదేవిధంగా సోదరులు నాటకరావు వెంకట్ గారు, అదేవిధంగా ఎస్ఎస్ఎల్ అధ్యక్షుడు తదుపరి మహేష్ గారు, అదేవిధంగా మండల తెలుగుదేశం పార్టీ ప్రధాన కార్యదర్శి నాగరాజు గారు, ఈ కార్యక్రమంలో పాల్గొన్నటువంటి ఇతర పెద్దలు, కార్యక్రమంలో భాగస్వాములైనటువంటి ప్రింట్ అండ్ ఎలక్ట్రానిక్ మీడియా సోదరులందరికీ ఈ సందర్భంలో పేరు పేరున నా హృదయపరమైనటువంటి నమస్కారాలు అందరం కూడా తెలియజేస్తూ, ఈరోజు ప్రధానంగా వైఎస్ఆర్సీపీ పార్టీ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు ఈ 3 సంవత్సరాల్లో ఉంటాం. ఎందుకంటే ఇది ఒక సామాజిక సమస్య. విద్యకి అత్యంత ప్రాధాన్యత ఇచ్చేటువంటి తెలుగుదేశం పార్టీ ఈరోజు దుర్మార్గంగా దురాగతంగా ఈ జగన్మోహన్ రెడ్డి యొక్క తుగ్లక్ పాలనలో తప్పుడు నిర్ణయాలతో ఈనాడు పేద విద్యార్థులు జీవితం అంధకారమైనటువంటి పరిస్థితులు ఉన్నాయి. ప్రధానంగా గిరిజన కాలనీలో స్కూలు తొలగించేటువంటి కార్యక్రమం చేశారు. గిరిజన వర్గాల బిడ్డలు చదువుకోవటమే మహా ఎక్కువైనటువంటి పరిస్థితి. దీనివల్ల ఏం జరుగుతూ ఉంది, డ్రాప్అవుట్స్ పెరిగేటువంటి అవకాశాలు ఎక్కువ ఉన్నాయి. అంటే పిల్లలు సగంలోనే స్కూల్ మానేసి పక్కదారి పెట్టేటువంటి ప్రయత్నం చేస్తారు. విద్యా వ్యవస్థ నిర్వీర్యం చేసేటువంటి కార్యక్రమం చేస్తా ఉంది ప్రభుత్వం. కాబట్టి దీన్ని తీవ్రంగా మేము ఖండిస్తా ఉన్నాం. దీంతో పాటు ఈ ముఖ్యమంత్రి గారు చెప్పారు. ఈ ముఖ్యమంత్రి గారు
ప్రధానంగా ఆయన చెప్పాడు. ఆనాడు ప్రతిపక్ష నేతగా పాదయాత్రలో మా ప్రభుత్వం వచ్చినటువంటి మొట్టమొదటి నెలలోనే డిఎస్సీని ప్రకటిస్తాం, నిరుద్యోగ యువతకి ఉపాధి అవకాశాలు కల్పిస్తామని చెప్పిన మాట వాస్తవం కదా అని చెప్పి అడుగుతావు. నువ్వు వాస్తవాన్ని చెప్పి ఆ రోజు వాస్తవాన్ని వక్రీకరించి ఈ రోజు దుర్మార్గంగా దురాగతంగా 40,000 నుంచి 60,000 మంది ఉపాధ్యాయుల పోస్టుల్ని భర్తీ చేయకుండా వాటిని కాపాడుకునే దానికోసం ఈనాడు నిరుద్యోగ యువత వీరి చదువుకొని ఉపాధి అవకాశాల కోసం ఉద్యోగాల కోసం ఎదురు చూస్తున్నటువంటి పరిస్థితుల్లో ఈ ప్రభుత్వం నిన్న మంత్రి గారు బొత్స సత్యనారాయణ గారు విద్యార్థి ఉపాధ్యాయ సంఘాలతోనే మీటింగ్ ఏర్పాటు చేశారు. మేము ఈ నిర్ణయాన్ని వెనక్కి తీసుకునే సమస్య లేదు, ఎట్టి పరిస్థితుల్లో ఈ నిర్ణయాన్ని వెనక్కి తీసుకోం, ఖచ్చితంగా ఈ నిర్ణయాన్ని కొనసాగిస్తాం, టీచర్ పోస్ట్ ఎక్కడ కూడా తీసుకునే సమస్య లేదని ఆయన చెప్పేటువంటి దుర్మార్గమైనటువంటి కార్యక్రమం. అంటే నిరుద్యోగ యువత జీవితాలతో వీళ్ళు చెలగాటమాడేటువంటి ప్రయత్నం చేస్తా ఉన్నారు. దీన్ని మేము తీవ్రంగా ఖండిస్తా ఉన్నాం. అంటే విద్యార్థులంటే పేద వర్గాల ప్రజలంటే నీకు నిర్లక్ష్యమా? విద్యార్థులను కాపాడాల్సినటువంటి బాధ్యత శాసనసభ్యుడిగా నీకు లేదా అని చెప్పి ప్రశ్నిస్తా ఉన్నాం. నువ్వు ప్రేరణకు పోతావు, ఏడబోతావు పో, కానీ పేద వర్గాల ప్రజలు పడుతున్నటువంటి అగచాట్లు, ఇబ్బందులు, విద్యార్థుల యొక్క భవిష్యత్తు కాపాడాల్సినటువంటి బాధ్యత ఈరోజు శాసనసభ్యుడిగా ప్రసన్న కుమార్ రెడ్డికి లేదని చెప్పి అడుగుతా ఉన్నాం. లేకపోతే ఈనాడు పరిస్థితులు చూసినట్లయితే మరి ఈ నాడు నేడు కార్యక్రమం తీసుకొచ్చాను. కోట్లాది రూపాయలు ప్రజాధనాన్ని ఈ స్కూల్స్ మీద దుర్వినియోగం చేసేటువంటి కార్యక్రమం చేశారు. నేను అడుగుతా ఉన్నా ఈ ప్రభుత్వాన్ని, ఈ శాసనసభ్యుడిని, ఈ 3, 4, 5 చదివినటువంటి బిడ్డలు దూర ప్రాంతాలకు పోయి చదువుకునేటువంటి స్తోమత, ఆర్థిక స్తోమత పడుతుందా అని పడుతున్నారు. గ్రామీణ ప్రాంతాల్లో పేద విద్యార్థుల యొక్క తల్లిదండ్రులు నిజంగా పనులు పోతాం, పనులు బాందే కానీ వాడు కడుపునేడు, వాడు జీవితం గడవదు. ఆ ప్రక్రియలో వాడుంటే ఈ విద్యార్థుల్ని స్కూల్ తీసుకుపోయి స్కూల్ తీసుకొచ్చేటువంటి పరిస్థితులు ఉంటాయని చెప్పి నేను ప్రశ్నిస్తాను. అంటే మీరు ప్రభుత్వం తరఫున ఏమైనా వాళ్ళకి సంబంధించి ఏమైనా బస్సులు పెడతారా? వాడు బస్సులు వాళ్ళని ఆ స్కూల్ తరలిస్తారా? 6, 7 తరగతి చదువుకున్నటువంటి పిల్లలతో 3, 4, 5 చదువుకున్నటువంటి పిల్లలు తీసుకుపోయి వాళ్ళని కలిపి వాడి యొక్క భవిష్యత్తుని చిన్నాభిన్నం చేసి, అంధకారం చేసి, విచ్ఛిన్నం చేసేటువంటి కార్యక్రమాన్ని తెలుగుదేశం పార్టీ తీవ్రంగా ఖండిస్తా ఉంది. దీంతో పాటు ఈ రోజు మనం చూసినట్లయితే దరిదాపుగా 6,000 నుంచి 8,000 స్కూల్స్ మొత్తం రాష్ట్ర వ్యాప్తంగా మరి ప్రభుత్వాన్ని 117 జీవోని ఎవరి కోసం మీరు తీసుకొచ్చారు, ఎవరు స్వార్థం కోసం తీసుకొచ్చారు, ఎవరు ప్రయోజనాన్ని కాపాడదాని కోసం 117 జీవోని మీరు ఈ రాష్ట్రంలో ప్రవేశపెట్టాలని చెప్పి అడుగుతాను. ఈనాడు కోర్టులో ఒక పక్కన మందలిస్తా ఉంటే మీరు తీసుకున్నటువంటి చేతగాని ముఖ్యమంత్రి దద్దమ్మ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి ఈనాడు విద్యార్థుల యొక్క తల్లిదండ్రుల జీవితాలతో ఆటలాడుకునేటువంటి ప్రయత్నం చేస్తారు. అదేమంటే అమ్మఒడి మేము ఇస్తా ఉన్నాం, అమ్మఒడి పెట్టి ఆటోని తీసుకోవాలని చెప్పి అంటా ఉన్నారు. అమ్మఒడికి కూడా కొత్త నిబంధన తీసుకొచ్చారు. 300 యూనిట్ల వరకు కరెంటు దాటకూడదు, దాటితే అమ్మఒడి ఇవ్వమని చెప్పి తప్పుడు నిర్ణయాలతో ఈనాడు పేదల జీవితాలతో ఆటలాడుకునేటువంటి ప్రయత్నం ఈ ప్రభుత్వం చేస్తున్నటువంటి విధానాన్ని తీవ్రంగా ఖండిస్తా ఉన్నాం. కాబట్టి మేము తెలుగుదేశం పార్టీ తరఫున డిమాండ్ చేస్తా ఉన్నాం. ప్రత్యేకంగా ఏదైతే మీరు 117 జీవో తీసుకొచ్చేటువంటి కార్యక్రమం చేశారో దాన్ని ఇమ్మీడియట్ గా 117 జీవోని ఉపసంహరించుకోవాలా, 117 జీవోని రద్దు చేయాలా, ఏదైతే ఎలా విధంగా స్కూల్లో నడిపించాలా, ప్రభుత్వానికి భారమైనప్పుడు కూడా విద్యా వ్యవస్థని ఈనాడు భారతదేశంలో ఆంధ్రప్రదేశ్ రాష్ట్రంలో ఈనాడు ప్రధానంగా ఈ జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రి అయిన తర్వాత విద్యా వ్యవస్థ సర్వనాశనం చేసేటువంటి కార్యక్రమం చేశారు. అదేవిధంగా నాడు నేడు పేరు చెప్పి లూటీ చేశారు, దుర్మార్గం చేశారు, దురాగతాలు చేశారు. ప్రజల డబ్బుతో వీళ్ళు జల్సాలు చేసి ప్రజల డబ్బుతో ఆటలాడుకునేటువంటి కార్యక్రమం చేస్తా ఉన్నారు. ఇది
తెలుగుదేశం పార్టీ తీవ్రంగా ఖండిస్తూ ఏదైతే 117 జీవోని ఇమీడియట్ గా మీరు రద్దు చేయాలా, ఈ ప్రభుత్వం ఉపసంహరించుకోవాలని చెప్పేసి ఈ తెలుగుదేశం పార్టీ తరఫున కోవూరు నియోజకవర్గ తెలుగుదేశం పార్టీ తరఫున మేము డిమాండ్ చేస్తాం. భవిష్యత్తును అంధకారం చేసేటువంటి కార్యక్రమాన్ని తీవ్రంగా తెలుగుదేశం పార్టీ తప్పుపడతాం. ఈనాడు చూసినట్లయితే మేము ఈ ప్రభుత్వాన్ని ఒకటి అడుగుతా ఉన్నాం. ప్రధానంగా దళిత కాలనీలో, గిరిజన కాలనీలో, పేద వర్గాలు నివసించేటువంటి కాలనీలో ఇప్పటికే పెద్ద ఎత్తున నిర్మాణం చేసినటువంటి కార్యక్రమాలు ఎక్కడికక్కడ స్కూల్ భవనాలు నిర్మాణాలు జరిగినాయి. మీ ప్రభుత్వం వచ్చిన తర్వాత జగన్మోహన్ రెడ్డి గారు నాడు నేడు కార్యక్రమాన్ని ఏర్పాటు చేశారు. నాడు నేడు కార్యక్రమం ద్వారా కోట్లాది రూపాయల డబ్బులు ఖర్చు పెట్టి వాటినంతా ఆధునీకరించేటువంటి కార్యక్రమం చేశారు. ఈనాడు దుర్మార్గంగా, దురాగతంగా, అక్రమంగా, అన్యాయంగా మీరు స్కూళ్లు తొలగించేటువంటి కార్యక్రమం సమంజసమేనా నేను ప్రశ్నిస్తా ఉన్నా. నేను సూటిగా ఈ శాసనసభ్యుడు నల్లపరెడ్డి ప్రశ్న అడుగుతా ఉన్నా. నువ్వు కోవూరు నియోజకవర్గంలో 65 స్కూళ్లు తీసేస్తే నువ్వు గాడిదలు కాస్తున్నావు అని చెప్పి అడుగుతున్నా. అంటే నీకు బాధ్యత లేదా? రాజ్యాంగ వ్యవస్థ మీద నీకు నమ్మకం లేదా? అంటే మీరు ప్రభుత్వం ఏ నిర్ణయాలు తీసుకున్నా ఆ నిర్ణయాలకు కట్టుబడి ఆ నిర్ణయాలకు అనుకూలంగా మీరు ముందుకు పోతారా? మీకేమి ఇంగిత జ్ఞానం లేదా? మీకు ఆలోచన జ్ఞానం లేదా? 65 స్కూళ్లు తీసేస్తే ఈనాడు ఒక కోవూరు నియోజకవర్గంలోనే కాకుండా రాష్ట్ర వ్యాప్తంగా తల్లిదండ్రులు పెద్ద ఎత్తున ఆందోళన చేస్తా ఉంటే ఒక పక్కన విద్యార్థులు, మరో పక్క తల్లిదండ్రులు, మరో పక్క ఉపాధ్యాయులు ఈ విధంగా నిరసన కార్యక్రమాలు చేసి ఈ ప్రభుత్వం తీసుకొచ్చినటువంటి 117 జీవో ఉపసంహరించుకోవాలని చెప్పేసి డిమాండ్ చేస్తున్నటువంటి పరిస్థితుల్లో ఈ శాసనసభ్యుడు నల్లపరెడ్డి ప్రసన్న కుమార్ ఏం చేస్తున్నారని చెప్పి అడుగుతా ఉన్నారు.